హే ఫ్రెండ్స్, ఒకసారి తుమ్మితే అది ఎంత వేగంగా వెళ్తుందో ఊహించగలరా? సాధారణంగా మనం తుమ్మినప్పుడు కేవలం కొంచెం గాలి బయటికి వచ్చింది అనుకుంటాం, కానీ వాస్తవానికి అది రాకెట్లా దూసుకెళ్లిపోతుంది. ఒక తుమ్ము వేగం గంటకు దాదాపు 100 మైళ్లు చేరుతుంది, అంటే 160 కిలోమీటర్లు. అందుకే ఒక తుమ్ముతోనే గాలి దూరం వరకు వ్యాపిస్తుంది. తుమ్మేటప్పుడు నోరు కప్పుకోవడం తప్పనిసరి కదా. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ కోసం ఛానల్ని ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి.